안녕하세요. 저는 서울 사는 17살 홍주혁이라고 합니다. 키는 172, 몸무게는 55kg입니다. 내가 나를 부끄러워한다는 게 슬프지만 내가 뭐라고 빛나는 누군걸 좋아하는 일에 기준이 있는 거라면 이해할 수 없지만 할 말 없는 걸 난 안경 쓴 샌님이니까 내가 이렇게 사랑하는데 이렇게 원하는데 나는 아무것도 할 수 없고 바라만 보는데도 내가 그렇게 불편할까요? 내가 나쁜 걸까요? 아마도 내일도 그 해는 뒷모습만 I wanna get back I wanna get back 함께했던 그때 I wanna get back 있을 때 잘할 걸 이제는 너의 널 붙잡지 않는 날 모두가 욕해도 아무렇지 않은 척 했던 내가 너 없이는 아무것도 하지 못해 그저 한순간 느낀 상실감이 연인 입을 후에 알게 된 너의 사랑 같은 하늘 아래 있다는 것에 나만 지옥하지 못해 다시 널 찾아 헤매 바람처럼 왔다가 너의 사랑 땜에 내 몸은 이제 버티질 못해 어디서부터 잘못된 걸까? 우리 사이? 어디서 모를까? 너는 나 없는 사이? 지독한 운명은 또 발목을 잡고 뼈를 변한 말로는 너무락치 않은 척 소리쳤지만 되는 힘에 겨우 젓가락 같은 사랑과 나 왜 발버둥치 겨우 소리치는 걸까? 내가 바람처럼 하늘 아래 하늘 아래 하늘 아래 하늘 아래 하늘 아래 다음 영상에서 만나요.